হ্যালো গাইজ, আসসালামু আলাইকুম। Welcome back to my channel Mister Russell's Vlog। আশা করি আপনারা যে জাত ভালা আছইন, আমিও যে জাত ভালা আছি। আর আজকে নতুন একটা ব্লগ, আর ব্লগটা অইলো নানাবাড়ি। অখন আমি নানাবাড়ি আছি। নানাবাড়ির সাইডে আশেপাশে গাছ গাছালি, মুরুগ যা যেটা আছে আপনারার লগে শেয়ার করমু। আর আমার লগে কে আছইন জানইন নি? আজকে সিলেটর একজন সুনামধন্য ইউটিউবার। তো আপনারার লগে তানর ইন্টারভিউটা নিমু, আপনারা দেখবা তাইন কে, আর আপনারা তারার সাপোর্ট দিবা। তাইন যে সুন্দর সুন্দর চ্যালেঞ্জিং ব্লগ করইন, challenging food, food challenging. তো আপনারা দেখউক্কা তাইন কে। Hello guys, it's me Naim Ahmad and welcome back to my another brand new না, vlog. O, car blog? Mister Russell's চ্যানেলো আমি আইছি। তো গাইজ, দেখবা অখন আমরার রাসেল ভাই আইছইন। তখন তাইন তো দেখলা ইন্ট্রোত আমারে ফাম দি ফুলাইয়া গেছইন গিয়া। তখন ফাম দি ফুলাইয়া যখন গেছইন, তখন আমিও তানরে কিছু ফাম দি আপনারারে কিছু মজা না দিলে অইবো নি গাইজ? তখন তাইন আইছইন আমরার গ্রামো, আমরার বাড়িত আইছইন। তো অখন আমরার গ্রামো তাইন দেখবা সুন্দর একটা জিও, আমরার গ্রামটা দেখবা, কিতা দেখবা? ব্লগ তুলবা, সুন্দর জাগা তুলিয়া ধরবা। আর কিতা? আর তো গ্রামো যেটা আছে দেখাইবা, বাড়িত আছে, ফুল গাছ আছে, দরিয়া যেটা আছে সবটা দেখাইবা। তো গাইজ, রাসেল ভাই চ্যানেলো আপনারা সারাটা দেখবা ভিডিওটা, আর অনেক এনজয় পাইবা দেখে। আমি যখন আছি তখন মজা পাইবা, তখন বেশি কথা না বাড়ি আপনারা সারা ব্লগটা দেখবা। মনে মনে স্বপ্ন জাগে তোমাকে পেয়ে, জানি না এত কেন ভাবি তোমাকে নিয়ে। অখন আমরা দেখিয়ার রাসেল ভাই অখন খেলা যাইরা, কিন্তু প্লেয়াররাইন আইছইন না, হুনিয়া শব্দ তারা আওয়ার পথে। তো রাসেল ভাই আওয়ার আগে তারা কিতা উঠিস্তা নি, অনেক ফেক দেখিয়ার। তো আপনারা চাইন নি কিতা রাসেল ভাই খেলতা? ওই দেখউক্কা, ইগু তো হুরুতাইন্তর খেলাইন ভাই, ইগু কিতা করো? ও, ঠিক আছে। তখন রাসেল ভাই একটা ফিসলাই পড়ি যাও। তোমাকে ছেড়ে আমি কি নিয়ে থাকবো, ভালোবেসে যাবো। অখন বর্তমানে যদি রাসেল ভাই একটা ফিসলা খাইন না, মোবাইল পড়ি যাবো। অখন বর্তমানে যদি রাসেল ভাই ফিসলা খাই একটা পড়ইন, তখন আপনারা কিলা ফিল পাইবা, কমেন্ট করি জানাইবা। আর অনুভূতিটা দিবা আপনারার। ওয়াও। ওয়াও। So guys, so guys, so guys, ইটা কিন্তু ব্লগ কিলা, হ্যাঁ? So guys, so guys, so guys, so guys, so guys, ইটা কি জাত ব্লগ? ইটা একটা ব্লগ, বুঝতে না তুমি? ওলা কিলা করো যে? ও গাইস, ও গাইস। ও কইলা। সুন্দর লাগে নি? আমি ওলা একটা ইন্ট্রো দেই। দাও। Hello guys, so guys, কেমন আছইন গাইস? ভালা আছইন নি গাইস? গাইস, আপনারা জানাইবা। আজকে ব্লগটা ইন্টারেস্টিং, খালি মাত, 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 আর কিচ্ছু না। আপনারা দেখতা পারবা, আমরা ঘরে নি বেটিন বই। তো আমার শরম করে, আমি বেশি মাততাম পারলাম না। আমি মাততাম পারি না, আমার যে জোর লজ্জা লাগে। তো আমি যাইমু কিন্তু, আমার ঘরে দি বেটিন, খালি বেটিন। চাইরা, চাইরা মুখে চাইরা মানুষ। ভাইরাল মানুষ চাইবা তো মানুষ। চাইরা, চাইরা, চাইরা। আপনারা দেখউক্কা, ইনো চাইরা, কে চাইরা, দেখউক্কা। কে চাইরা। তো আমরা এতিয়া যাইমু গি, আমরা সিকিউরিটির প্রবলেম আছে, আমরা যাইমু গিয়া। আইও, নাইম, যাই আমরা। ওকে। মানে কে, ওই ক্যামেরা কি বাম্পার। আর বাদে ইউটিউবো ছাড়া বাদে তোমার আরেক কলে অই যায় ক্যামেরা। আমার ভালা লাগে না, দেখতে ভালা লাগে না আমার। ফাহিম নি মিয়া? ফাহিম, ভালা আছো নি তুমি? আচ্ছা, আচ্ছা, অনো কিতা কররায়? ভালা আছো? ভাত খাইছো নি? কাহে, খাইছো? কাহে মানে খাইছো? আচ্ছা, আচ্ছা, তুমি অনেক সিন্ধি শিখে ফেলেছো। বাহ। My name is কাহে। তুমি হাছা মাতিও, তুমি 100 জিওর রেজুলেশন করো না। কিতা? ও, 700 কত তুমি করিলা? না, আমি 1080 মারি, আজকে মারমু 4K দিয়া। 4K দিয়া মারিও? ও, 4K দি মারমু। ও, আর ক্যামেরা কোনটা চালাই? জিও, কিতা, কোনটা চালাইরায়? ক্যামেরা নি, ক্যামেরা DJI 55 9। তোমার জিও বা। কিতা? ও, কিতা? আমরা অনেক কাইনমাস্টার তো ভালাটা। কোনটা ভালা, কোনটা? Pro max. আমরা এখন নিচের দিকে লামিয়ে যাচ্ছি, বুঝছেন নি? তো নিচে খুব সুন্দর ভিউ, কিন্তু একটা বাধা, আমরা বাঁশটা তো সব জায়গাতেও ফাতাই থাকে বাংলাদেশো। আর বাঁশ দিয়াও মানুষ খালি একজন আরেকজনরে কিলা বাঁশ দিতউ চিন্তাত থাকে। আমরা ইউটিউবর মাঝে ওলা অবস্থা অইছে আর কি। ইউটিউবো বর্তমানে যে অবস্থা চলে, খালি বাঁশ, যে যত বাঁশ দিতে পারবা তাইন অত ভালা আর কি। তো ই বাঁশটা কি বাংলাদেশ থেকে উৎপত্তি অইছে। তো আপনার লগে আমি শেয়ার করমু, ওই যে বাঁশ, এই বাঁশটাই আমরারে ফাতাই করি দিছে, এখন আমরা ইবায় যাইমু কিলা? তো এখানে কিভাবে যেতে হয় আমরা দেখিয়ে দিব আপনাদেরকে। আমার সাথে আছেন বাংলাদেশের সিলেটর খুব সুনামধন্য এক ইউটিউবার নাইম, নাইম ব্লগ না? এমনি নাইমস ব্লগ। নাইমস ব্লগ। ও মাই, যে সুন্দর নাম। আর কিতা, তোমার ব্লগো কিতা দেও বেশিরভাগ? মশা ইনো বেশি নামাজি। ও নিচে বুঝি, ইনো বুঝি মশা। ইনো তো সুন্দর জাগা, ওয়াও। এত সুন্দর জাগা, কয় মশা। তো আমরা ও বাঁশ বাগানের উপর দিয়ে যাব, ও বাঁশ বাগানের উপর দিয়ে পার হয়ে যাব। তো আপনাদের সাথে সেটা শেয়ার করব, সেটা আপনারা দেখবেন। নাইম, যাও, কিভাবে যাও? প্রথমে বাঁশের উপর, 1 মিনিট, বাঁশের উপরে দিয়ে যেতে পারবে না, পাও পিচকে যাবে, নিচের দিকে যেতে পারবে না। এখানে তো আমার হাইটের নিচে আছে। ও, তাইলে কি করে যাবে একটু দেখাও তাদেরকে। তুমি পারতে না, মানে লুঙ্গি তোমার। আমার পরনে লুঙ্গি, আমি দেখাবো না আপনাদের। না, শরম হয়, আমার লুঙ্গি খুলে যাবে পরে। আমি এখন যাবো বাঁশ বাগানের উপর পাও দিয়ে। Oh my God, oh my God. বাঁশ বাগানের উপর আমি পাও দিয়ে যাচ্ছি। ওই লুঙ্গি জত লাগি গেছে বে। আইকো লাগি গেছে। কইলাম না নি লাগি গেছে আমার। আমার লুঙ্গি লাগিয়ে গেছে, হাঁপিয়ে গেছি আমি এখন। এখন আমরা নিচে আসছি, ওখানে অনেক সুন্দর ভিউ আছে, অনেক সুন্দর সুন্দর জায়গা আছে। আসলে আমার নানা বাড়ি হলো পাহাড়ি অঞ্চল, খুব পাহাড়, আমার অনেক ভালো লাগে পাহাড়ি অঞ্চল। তো আমি আসলে ব্লগ করতেছিলাম না, তখন হঠাৎ করে নাইমে কি বলছো? একটা ব্লগ করলে, সেলিব্রিটি যখন তোমার সামনে আসেন, তাইলে তো একটা ব্লগ করলে ভাইরাল হওয়ার সম্ভাবনা আছে। তুমি ব্লগে কিভাবে কথা বলো? Hello guys, it's me Naim Ahmed and welcome back to my another brand new vlog. আর এরপরে কি বলো, কি খাবে? তো গাইস, আজকে রাসেল ভাই আইছইন আমরার বাড়ি। তো আজকে রাসেল ভাই আমারে তান ভিডিও ছাড়াইছইন। তো তান ভিডিও ছাড়ানি আমি অনেক খুশি হইছি যে অনেক সেলিব্রিটি একজনর ভিডিও। ইস, আহারে, ইলা পাম দিও না। এত বড় ক্যামেরা তাই হামাইছি। তো অখন আমরা তাইন দেখাইবা আমরা যে আমরার গ্রাম আছে, আমরা তাইন আইছইন আমরার নানা বাড়ি, আমরার বাড়ি থাকি তান তোমার নানা বাড়ি আইছইন? অন তাইন আমরার গ্রাম দেখাইবা, গ্রাম কিলা কেমন সুন্দর, যে আমি খানো খানো গিয়া ব্লগ করি, তো তাইন দেখাইবা ওগুলাও। কে দেখাইবা? ও রাসেল ভাই দেখাইবা। তাইন কে? আমার বড় ভাই। আচ্ছা, বড় ভাই। ও, যে সুন্দর করে মাতো তুমি, লন্ডন সিলেটি মাতো, যে ভালা লাগে আমার। আমাকে কি দেখাচ্ছ তুমি তাদেরকে? কি দেখাচ্ছ? তোমার মুখ দেখাচ্ছি, সুন্দর গ্রিন একটা প্রকৃতি দেখাচ্ছি। ওয়াও, আমার যে ভালা লাগে। তুমি সিলেটি লন্ডনি মাত মাততে পারো নি? না। কিলা মাতো দেখিস? আমি সিলেটি, সিলেটি লাখানো মাতি। সিলেটি লন্ডনি মাততা পারো না নি? না। আমি মাততাম পারি ওলা। তে কিছু কও দেখি। ও নানি, অন বইছি নানি, অন বইছি আমি। আর বওয়ার পরে আগে আমি ছোটবেলা আইতাম না, যত শর্ট প্যান্ট কিনতাম। ও খরে খেলাইতা ক্রিকেট। অন খেলাইতাম আমি, অখন আমি বড় হই গেছি। আমি ফালাইয়া পড়িয়া একদিন দুঃখ পাইলিছে। আর অন্তরে পড়ি আমার পা ভাঙ্গি গেছিল, অখন আইয়া বইছি অন, যে দুঃখ লাগতো। আর আগে নানি ও যে ওয়াল আছলো নানি, ওটা ওয়াল আছলো না আগে। আর নানি ও উপরে তেনে আপনারারে দেখাইছি নানি, আমরা লামছি নানি, ওখান দেখাও। ওখান তেনে লামিয়া অইয়া গাড়ি পড়ছে অনো দুই তিনবার। আমার নানা দুইজন, এরপর আমার খালার ঘরর ভাই একটা ওলা অ্যাক্সিডেন্ট করছে, নিচে আইয়া। আর তুমি না উরু আছলা? ও না, আমি আছলাম না। তো সিএনজি নিয়া আইয়া তারা অনো পড়ি গেছে দুইবার। তো আল্লায় তারারে বাঁচাইছইন। আর অখন অনো ওয়াল দেওয়া হই গেছে, যে বড় ওয়াল, ইটা আছলো না আগে। আর অনো নানি যে সুন্দর সুন্দর ঘাস আছে না, ওটা ঘাস গরুরে খাইবার লাগি তারা ফলাইছইন। দেখো একটু ঘাস। দেখা যায়। যে সুন্দর লাগে, আমার জানে বলতে অনো ঘোরাঘুরি হইছে। বলছে চোখে ধরবো। মুখ আমি তো क्योंकि तुम ही हो, अब तुम ही हो। तुम ही हो, चैन भी, मेरा दर्द भी। साजना। এই তো বইয়া মোবাইল টিপাই আর সুন্দর একটা তোমার লগে গপ করি আর যেন তোমার ক্যামেরা, তুমি একটা ব্লগ কররায় যেন তোমার ক্যামেরাত আমি যেন আইছি, ওখানো আমার গেছে অনেক ভালা লাগছে। এত ফামনু ভাল লাগে না। ও, নেক্সট কিতা ব্লগ বানাইতা, চ্যালেঞ্জ বানাইতা? নেক্সট একটা আমরা এক রাসেল ভাই একটা কন্টেন্ট দিয়া যাইবা, তো ও কন্টেন্টের উপরে আমরা একটা নেক্সট। আসলে সবে তারে সাপোর্ট করবা একে, আসলে তার চ্যানেল মনিটাইজেশন হই গেছে, বাট তার ভিউ কম হয়। আর ইনশাআল্লাহ তার ভিডিওগুলা ভাইরাল হইব, আই জাগা খাইলোক আসলে, তারপরে আপনারা সাপোর্ট দিবা। সাপোর্ট দিবা, সাপোর্ট। হয়, সাপোর্ট হইলো আসলে। আর ইনশাআল্লাহ তার যে কন্টেন্ট খুব সুন্দর ফানি কন্টেন্ট করে, original unique video থাকে। তো আপনারা তারা দেখবা, আমি ডেসক্রিপশনো তার লিংক দিয়া দিমু। আর হে যে সুন্দর, ও কিতা করো challenge? Challenge, food challenge, এরপর গেম চ্যালেঞ্জ, সবটাও করি, ট্রাভেল ব্লগ, সবটাও আয় আমার চ্যানেলো। আর কিতা? আরো আইবো, সামনে দিয়া আইবো, সুন্দর সুন্দর, আরো সুন্দর সুন্দর। তুমি একটা জো করিলাও, কাপল বানাইলাও, একটা বিয়া করিয়া তোমার বউরে নিয়া চ্যালেঞ্জ করলাও, ওটা করিলাও একটা, হইব নি? ওটা করা লাগবো, তখন কিতা করতে, করতে তো হইব। ওই, ওই, সংসার তো চালাইতে হইব না। ড্রাগন গাছ কিতা পরীক্ষা করা যায় নাকি? ও ফার্স্ট শুনলাম ড্রাগন গাছ পরীক্ষা করার। কোন দেশ থাকি বিজ্ঞানী আগত? ও বামে, বামে, বামে ফালাই যাই কি? ড্রাগন গাছ ও পরীক্ষা কররা। একটু চলে আসো। ওয়াও। মাশাআল্লাহ, সাপ থাকবো নি, আল্লাহ। না, সাপ থাকতো না। ওয়াও। ওয়াও, মাশাআল্লাহ, খুব সুন্দর একটা গাছ। খুব সুন্দর, আমার মামার ড্রাগন গাছ, আপনারা দেখবা। উমা গুমা, গুতা উফ, গুতা খাইয়ে। ও বাঁশ, বাঁশ, বাঁশ। যেন যাই খালি বাঁশ, বাঁশ। বাঁশ খাইতে হয়। খাইতে হয়। ড্রাগন গাছ। ना पाए बातें दिलों की, देखो जो बाकी आंखें तुझे समझाए, तू जाने। রাসেল ভাই, এখন ড্রাগন গাছ পরীক্ষা করার পরে এখন ফুরকি পরীক্ষা করা যাইরা। তখন ড্রাগন গাছ পরীক্ষা কিচ্ছু করছইন না, খালি দেখিয়া আইছইন আর একটা সিনেমাটিক শুট লইছইন। এখন তাইন ফুরকি পরীক্ষা করা যাইরা, দেখি কিতা। ফুরকি কুনু ধরে না। Guys, so guys, hello guys, so guys, দেখো আপনারা ফুরকি, ফুরকি দেখাও, ফুরকি, ফুরকি নাই গো, আমরা কিতা দিঘি, দিঘি, দিঘি। অনেক মাছ, অনেক মাছ। ওয়াও, আজকে তো ভালা লাগে না, না, বড়শি পাইলাম না, বড়শি না, বড়শি না, বড়শি না, বড়ি। মাঝে মাঝে শুদ্ধ মাতিলে, সরি, আপনারা কিছু মনে করবা মনে করবা না কিচ্ছু। ও একটা গাছ দেখরা, ইগু কিতার গাছ কইতা পারবা নি আপনারা? আপনারা কমেন্ট করি জানিয়া দিবা, ইগু কিতার গাছ। ইগু এমন একটা গাছ, ফল ধরে না, ইগু ধরে ফসল। ফসল মানে কিতা? ফসল। কিতার গাছ? ইগু ব্যাপারটা ভাই আমরা আপনারারে খাওয়াইমু। খাওয়াইমু, শিওর। আপনারার গেছে কথা দিলাম, আমি একটা দুল পাই আপনারারে খাওয়াইমু। তো চলউক্কা দেখি আমরা সফরি গাছ সফরি পাইছো নি? তো রাসেল ভাই একটা সফরি পাইছইন। তখন ইগু কইতাম পারি না সফরি ইগু কত বড়, দুইজনর অইবো নি বা আপনারার অইবো নি সবর। তো দেখি। পারতাম কিলা? ওই সফরি। খাসা ভাই গো খাইতে পারবে নি? দেখা যার নি আমারে? দেখা যার নি? ও, দেখা যার। তে আমরা বিদায় মুখিয়া, আমার যে গরম লাগের, বুঝছইন নি? আর নাইম কিচ্ছু কইবা নি? না, কিচ্ছু কওয়ার নাই, কিচ্ছু কওয়ার আগে আমরা গ্রাম, বাড়ি, গ্রাম উরাম না, আসলে বাড়ি, বাড়ি তো বাড়ি জিনিস দেখাইছি, বুঝছইন নি? তো জিও দিলাম আগে। আমরা মাতিছি উতিছি, বাক্কা অনেক মাতিছি, আপনারা কিছু মনে করবা না। আমি ওটাও কইমু, আপনারা সবসময় আমারে সাপোর্ট দিয়া আইরা, নাইমরে সাপোর্ট দিবা আপনারা। আর এগুলো আপনারার উপরে বল করি কইরা, জুকে ধরবো নি দেখি, প্লিজ, আমার জুকে ডর করে। আর আপনারা একটা জিনিস করবা কি, আমার ভিডিওটা আপনারা শেয়ার দিবা। আপনারা এদিনকু যত মানষে শেয়ার দিছে, আমার যে ভালা লাগছে। আর যে যাত ভালা লাগছে, আর ইনশাআল্লাহ আজকেও আপনারা সবে শেয়ার দিবা, আমার খুব ভালা লাগবো, আরো বেশি ভালা লাগবো। আপনারা সাপোর্ট বেশি দেখলে আমার খুব খুশি লাগে। মন ভরি যায়। মন ভরি যায়। এখান থেকে সবর, আর ইনশাআল্লাহ আমিও চেষ্টা করবো আপনার লগে সবসময় সাপোর্ট দেওয়ার। আর এখন আপনারা কমেন্ট করি জানাইবা আমার গ্রাম, আমার বাড়ি কিলা লাগছে, আর কেমন হইছে। সব তারা রাসেল ভাই সাপোর্ট দিবা, আমারও সাপোর্ট দিবা, একজনে আরেকজনে সাপোর্ট দিয়া তো আগুয়ানি। ইনশাআল্লাহ নেক্সট ব্লগে দেখা হইব। বাই বাই, আল্লাহ হাফিজ। আল্লাহ হাফিজ।